น้องชายเจ้า อ้าย อ้าย เออ ลูก อ๋อ ลูกลุง มานำกันทุกปี บ่ เพิ่นมาปีนี้ อ๋อ สวัสดีเด้อพี่น้อง ฮอด ลาวเว้าอีหยัง จักนางเอิ้นใส่หยัง เอาก้าลงมาบ่นางวะ ไปว่าหยัง มื้อนี้น้องแหงเพิ่นหลกก้ากับอ้ายเพิ่นนี่พี่น้อง บ่เหงาละมื้อนี้ ปกติละเพิ่นแว่นๆ อยู่ผู้เดียว หลกง่ายบ่ตัวนี้ เพราะว่าเอาน้ำลงมาใส่เนาะ เพิ่นสูบน้ำในหนองลงมาใส่พี่น้อง ก็เลยหลกง่าย ได้ไวได้นี่ มื้อวานนี่เอฟซีบอกว่า มื้อวานนี่เอฟซีบอกว่า เป็น สาวแหงเพิ่นเป็นคนมักม่วนเนาะ เพิ่นว่าเว้านัวหัวม่วนหวา อยู่นำเพิ่นละบ่เหงา เพิ่นว่ามีแต่ม่วน เพิ่นว่า สาวแหงน่าฮัก เพิ่นว่า จักหน่อยก่อนพี่น้อง ดำนาก่อน เดี๋ยวสิขึ้นมาหลกก้านำเพิ่นอยู่ มาเว้านัวหัวม่วนนำเพิ่นเนาะ เพิ่นหลกก้าไวไวเด้อพี่น้อง โอ้ย เห็นน้องยอง เพราะว่าคนบ้านเดียวกันเนาะ แม่นแม่น คนได้แล้ว แต่เอฟซีมักเจ้ากัดอำมาลามื้อวานนี่ เอฟซีบอกว่า ชอบจังเลยเพิ่นว่า ไม่มีใครกล้าทำนะ บ่ แต่ละทีบ่เคยเว้าอะไร แม่นบ่ บ่เคย ปีนี้สาวแหงเพิ่นกล้ากัดอำมาลาเด้พี่น้อง ปีนี้ ปกติแล้วเพิ่นบ่กล้าเว้าเด้ บ่กล้าเว้าเลย เออ เพราะว่าเขาเว้าแม่นแล้วบอกแม่เงินเดือน แม่นบ่ ปีนี้บ่ยากเลยติ เจ้าหักเงินเดือน เจ้าหักเงินเดือนข่อย เจ้าก็บ่มีก้าดำแล้ว เจ้าก็บอกเลยแหละ เออ มีไผหลกก้าไวเท่าข่อย ปีนี้แล้วบ่เว้า เพิ่นหาเงินปีหนึ่งได้เท่าใดล้านพี่น้องเอ้ย สาวแหงนั่น จักเงินมัน จักเงินหารับจงรับจ้าง โอ้ย จะแม่นเพิ่นเก่ง บ่ได้อยู่บ่ได้เซาพี่น้องเอ้ย ว่าได้ก็บ่รวยจักเทื่อ จักชาติได้สิรวยชั่วโมงนี้ ว้า จักหน่อย จักหน่อยก็รวยแล้วแหละ บ่แน่มื้อดีวันดี ไผสิไปฮู้ กลับจากดำนาอำมาลาแล้ว กลับไปว่าถืกรางวัลที่หนึ่ง ปี๊ด ถ้าน้องรวยนี่น้องสิมาหาเจ้ามาลาเป็นคนแรก มาเลี้ยงเบียร์บ่ 10 มื้อ 10 คืนโลดเนาะ เออ คุณแล้วนะ โอ้ย เราก็ดี เดี๋ยวว่าเราก็ เดี๋ยวไม่ใช่เกี่ยวกับเฮานะ บ่ลืมดอกบุญคุณเราน่ะ แต่อยากนั่งตำจอกกันสักมื้อเนาะ ดำนาแล้วเนาะ ดำนาอำมาลาแล้วก่อนสิกลับก่อน นาง แม่เสี่ยวอำมาลาก็เลี้ยงทุกปีอยู่ กินเบียร์ก่อนจังสิกลับบ้าน มันก็แม่นแล้วเนาะ จักบาทเนาะ แม่นแม่น ก้าหลกม่วนนะพี่น้องนี่ มันพลอยเด้ แบบว่าเฮาเอาน้ำลงแล้วหลกแบบแป๊บเดียวนี่ เดี๋ยวนี้วันหนึ่งมันสิบ่ 200-300 มัดพุ้นบ่นี่ ก้ามันหลกง่ายนี่ มื้อวานได้เท่าใด มื้อวานนี่ได้ 120 กับมัดละเท่าใดวะ มัดละ 3 บาทนี่แหละพี่น้องอะ 120 เอาบวกลบคูณหารเอาว่าได้เท่าใดวันหนึ่ง ปกติเราได้ 160 แม่นบ่ 150-60 เนาะ ปี๊ด มื้อวานนี่เพิ่นบ่ได้พี่น้อง มื้อวานมันแดดนำเนาะ มื้อวาน แล้วกะเพิ่นว่าเพิ่นมีหมู่เว้า แล้วกะก้ามันหลกยากเด้พี่น้อง ตานั่นมื้อวานนี่ มันเหนียวอย่างมันบ่มีน้ำ ขาดยากเด้ วันนี้เฮาก็มาสายพี่น้อง มาสายแต่ก็มาพี่น้อง ส่วนน้าสาวข่อยจักสิมาจักบ่ มื้อนี้เพิ่นขึ้นปากซองพี่น้อง มาจนกว่าแล้วแล้วพุ้น แล้วสิไปดำท่งใด ผีป่าช้าท่งใดก็สิไป อันเดียวก็มีก็เพื่อเราสิมาเด้ แม่นบ่ ยังเราบ่ทันมาบ่มื้อนี้ บ่ อ๋อ แล้วตอนแรกบ่มีเนี่ย เป็นกำลังใจนางกินโฆษณาว่าพื้น เมื่อวานเป็นอะไร เออ เช้านะ ถูกบ่ได้ครับ แม่นบ่ ของซุมข่อยเจ้าบ่ได้ไล่เอาบ่ บ่ แบบว่าเฮาไล่เอาแต่ของเฮาเอง อ๋อ อ๋อ น่าสิตกมัดละ 2,000 กีบ ก็น่าสิจักบาทพี่น้อง 2-3 บาทบ่ ข่อยไล่บ่เป็น ประมาณนั้นละมั้งเนาะพี่น้อง แม่นบ่ เจ๊เพิ่นว่าสิเลี้ยงอยู่ เพิ่นพี่น้อง คือจั่งว่ามาแต่ละมื้อ คือจั่งว่าคนหลายกว่าเก่า จักหน่อยสิไปดำนะพี่น้อง สองท่ง ท่งน่ะก็บ่ท่งนะพี่น้อง ส่วนท่งเจ๊แหล่บ่เห็นมื้อนี้พี่น้อง สงสัยแล้วแหละ เจ๊แหล่เพิ่นแล้วแล้วได้พี่น้อง บ่เห็นนะ บ่เห็นเพิ่นลงดำมื้อนี้ บรรยากาศดีดี ขึ้นปากซอง เอื้อยเฒ่า เอื้อยเฒ่าเจ้าบ่มามื้อนี้ สาวแหงเพิ่นขึ้นฮอดเอื้อยเฒ่าพี่น้องนะ สาวข่อย เคยขึ้นช้าแล้วนะ เพราะว่าอันเรียกว่าเราเฮ็ดเวียก เขาบ่อยากให้เราเฮ็ด อ๋อ เราเฒ่าแล้ว เราเมื่อย เราเมื่อย เห็นบ่ เราดำนาแป๊บเดียวเราก็เซา เราก็เซาอีงาบอีเงยนั่น นะสาวข่อยนั่น แฮงมันแดด มันแดดนี่ มื้อวานมันแดดนำ แล้วน่าสิพักผ่อนละมื้อนี้ เงินเดือนเราออกเด้ เราก็ไปหากินของดีๆแล้วเนาะ เออ เราก็ไปหาหมักเอื้อยครับ เอื้อยครับพุ้นแหละ เราสิมาอิหยังดำนาตากแดดนี่ เออ เออ เราก็ต้องพักแล้วเนาะ หากินของอร่อยอร่อย เจ๊ใหญ่บ่ไปบ่ เออ อำมาลาคือบ่เห็นว่ะ ไปไปพี่น้องไปดำ จักหน่อยเฮาจักสิมาเมาม้อยกับน้องแหงพี่น้อง เพิ่นเว้าม่วนนะพี่น้อง เพิ่นเว้าม่วน เพิ่นหยอกม่วนพี่น้อง เอ้า สาวแหง บ่ได้ เรียกว่าบ่ได้เว้าแกล้งเว้าว่าอ้ายหล่อได้ก็อ้ายหล่อแท้เนาะ เฮ้ย เขิน เขินเด้พี่น้อง เขินเจ้า เขินเด้ เขินเจ้าแหง เจ้าแหง แม่นอะ ย่องดีดีเด้พี่น้อง เออ ห่างจากผัวมาแฮงปากหวานพี่น้อง สาวแหงเอ้ย FC ก็ชมอยู่ สาวแหงเพิ่นน่าฮัก เพิ่นว่า สาวแหงเพิ่นน่าฮัก มื้อวานนี้ มื้อนี้ถามมาลาย่างขึ้นมา อย่าลืมกัดอำมาลาอีกเด้อ แม่นบ่ ไปไปพี่น้อง จนเราบ่เฮ็ดกินให้กิน ไปไปดำนาพี่น้อง ไปพี่น้อง ไปดำนาพี่น้อง ไปดำนา ข้อยว่าข้อยแปลกตาขนาดข้อยมาคู่มื้อ มาคู่มื้อก็คือจั่งว่าคนคือจั่งว่าหลายขึ้นกว่าเก่าพี่น้อง ส่วนกล้าเพิ่นสิเลี้ยงไว้อยู่นี่พี่น้อง ที่เคยกอดเช้ากอดแลง แม่น ยามเธอกอด ฮะ เว้า เราเว้าม่วนคือหยังนี่ ข้อยอยากนั่งเมาม้อยกับเรามื้อหนึ่ง เราเว้าม่วนคือหยัง มันเหลืองเลยเนาะ จักมื้อแล้วนี่กานี่ มันเหลืองแล้วแบบว่าฮากมันก็ติดกัน บัดเวลาเฮาไปดำหัวใบ มื้อซื่น ใบออกง่ายนะ มื้อก่อน นี่พี่น้อง ตัวละวัน มันอืด มีแต่มัดใหญ่ๆ มันขึ้นอืดนะพี่น้อง มีแต่มัดใหญ่ๆ แซ่ อก เดี๋ยวมันหักมันลงดินแล้ว ก็นั่นแหละ ดึงมันจนดึงบ่อยากขึ้น มันติด แน่เด้อยามเธอมีแฮง เบิ่งในฮากมันนะ ฮากมันก็ทั้งยาวแล้วมันก็ติดกัน ปกติฮากมันบ่ได้หลายได้ เห็นบ่ละลูก กะร้อยกะร้อย ติดพี่น้อง ให้เบิ่ง บัดเวลาดำนะ มันติดกันพี่น้อง ใบออกกับพุ้น พุ้น จะคิดเบิ่ง มันดำยากเนาะ มันดำยาก กล้ามันหลายวันเด้พี่น้อง กล้ามันได้ 3 คืนเลย 3 คืนบ่นี่ ดำยาก หาเงิน ผู้ ผู้ คือติดกันเลย จนมันติดกัน สิตัดใบบ่นี่หรือว่าบ่ตัด ตัดใบจ้ะ อ๋อ เขาให้คือนอน ผู้โลกาด้านกล้ามันดำยากเขาว่า ไปเลิศเราบอกให้เจ้าขึ้นนอนกล้า แล้วมันยุ่งแล้ว มันดำยาก เขาให้ขึ้นนอนแล้วยังให้อดสาดำแล้วว่ะ อดสาดำเอาเด้อพี่น้องครับ เซาแหงว่า ข้อยก็อยากได้เงินคือกันแล้วว่ะ อันนั้นปัญหาของเจ้าอำมาลา ปัญหาของเราคือโลก เออ ปัญหาของเราคือโลก โอ้ย ลืมถุงมือ เอิ้นอ้ายแน่เด้อ ยามเธอกอดกันกับเขา ให้คิดฮอดแฟนเก่า ที่เคยกอดเช้ากอดแลง คิดฮอดอ้ายแน่เด้อ ยามเธอ เอิ้นชื่ออ้ายเมาๆ แน่เด้อยามเธอมีแฮง ใส่ว่าเมียข่อยคือบ่เห็น คือบ่เห็นเมียข่อย เกิดยามดำนา มึงคือจัดวันเกิดเดือน 4 เดือน 5 เนาะ แนม แนม แนมหาแต่เหิง คือจั่งใส่สูทมา แล้วถอดสูทออก เฮ้ย ชุดเราอยู่ที่ ใส่สูทมา ถอดสูทออก ถอดสูทออก ผัวหลง ผัวหลง รักคนนั่น แนม แนมหาเมียจักอยู่ในใจเรา แนมหาแต่เหิง เออ ชอบเงินเจ้าว่า เออ แนมหาแต่เหิง เฮ้ย มาถอดสูทออก เบ้อ อุกใจเด้ แล้วบอกว่าจักหน่อยพาอำมาลามาในเด้อ ข่อยอยากลมกับลาวเบิดมื้อ ลาวว่า มาหลกกล้านำข่อยแน่ ลาวว่า โอ้ย รวยหน้าหน้าข่อยคือยาว เจ้าฟ้า เจ้าบ่รู้มันสามผู้ก็ได้ ห่วย กระดำเจ้างานข่อยไว้ เจ้ามา วันนี้นั่งทะ เปิดเพลงเต้นหน่อยจักบาท จังแน่จักบาทนะปู่ มื้อที่ 3 จ้า อีหยังวะ ไปหลัก 20 บ่ ดีแต่ดำหน้าให้ยาว บ่ผิดหวัง เต้นก่อนบาทหนึ่ง เต้นก่อนบาทหนึ่งบ่ ไผเป็นคนเปิด โดย เรารวย กินแม่เสี่ยว พ่อเสี่ยวสิว่า สิสั่งได้ทางใดล่ะตัวนี้นั่น ตัวนี้น่ะสั่งได้ทางใด ฮะ กินอยู่นอนนำพี่น้อง มื้อวานนี่ว่าสิกินอยู่นอนนำ ผัดกลับก่อนพี่น้อง เมื่อเลยคืนนี้นะหยุดเลยนะ เฮ็ดจังได๋ เปิดแอร์มื้อใดก็คือจังว่าแห้ง แอร์ก็ได้ คืนกูก็ยังฝันว่าผัวเมือบ้าน จักเฮือนเพิ่นอยู่ไส เฮือนหลังเก่าอะ โอ้ แต่ข่อยเป็นบ่าว ข่อยก็ยัง โทรหา เมือเก่า เป็นผู้บ่าวส่ำน้อยก็ยังย้านนะจ่อย เข้ามาจังบ่ย้าน สิย้านอิหยัง กะเทยก็บ่ทันได้ตายก็ได้ บ่แม่น เขายังแบบวัยรุ่นใหม่ เขายังย้านผู้หญิง ย้านผู้สาว ย้านเบิดหั้นเด้ เขายังย้านอยู่ ตอนเป็นวัยรุ่นนั่นนะ เออ ผู้สาวก็ย้าน เอาติ นะ ว่าเป็นหยังเป็นกะเทย อยู่ เออ ได้ลืมพ่อลืมแม่ ตอนเป็นผู้บ่าวนี่อยู่ใกล้เขาก็สั่นเลยเนาะ เออ บ่กล้าอยู่ใกล้แล้ว ข่อยบ่เห็นสั่น สั่นก็สั่นอยู่ สั่นอยู่ บ่เมือเลย บ่เห็นอยู่ อย่าสิเว้าหลาย อายบ่าวจ่อยลาวยิ้มอยู่ เฮ็ดจังใด๋ซะ มนต์ดำเขามันขลังเนาะ เออ สิเมือได้จังใด๋ หมู่เขาได้จับทำผัวเลย บ่ได้เมือ ติดใจว่าจะเมือ เออ เราเป็นคนปากเซ เล่านิทานให้เขาฟังอีกแล้ว แม่เสี่ยวก็ได้ เล่านิทานให้เขาฟังอีกแล้ว เล่านิทานพ่อเสี่ยวให้เขาฟังอีกแล้ว เฮ็ดจังใด๋ซะ มนต์ดำบ้านคืมสว่างมันแฮง เฮ็ดจังใด๋ซะ เออ สิเมือก็เมือบ่ได้อีก เออ ไปมาจิ เมือก็กลับมาคือเก่า เฮ็ดจังใด๋ซะ เออ มันเห็นบ้านเห็นเมืองซั่นบ่ แล้วบ่แหวกเรื่อง เล่นพวกเจซี มาเอาแอร์นะ เนาะเฮ้ยเนาะ คือลางคนดอกเนาะเฮ้ยเนาะ มาเล่นซื่อๆ เออ มาเล่นซื่อๆ บ่มาดอก เออ มาหยัง หอบข้าวหอบของมาปานนั้น ยังสิมาเล่นซื่อๆ บ่ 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 เกลียดกัน เกลียดกัน มันแม่นจ้า มา มาพี่น้องเอ้ย มา มาพี่น้อง มาดำนาคือเก่าคือเดิมพี่น้อง นาให้ยาว บ่ผิดหวัง มื้อนี้ได้ดำแน่นอน แม่เสี่ยวเจ้าอย่าว่าได้ ผัวเมียคู่นี่บ่ให้มา ยังหน้าด้านมา เจ้าอย่าว่าได้ นางว่า ผัวเมียกูนี่มา ผัวเมียบ่มีเวียกมีงาน เจ้าอย่าว่าได้ หาเฮ็ดเรียกเฮ็ดแล้ว เจ้าบ่แล้ว ข้อยก็บ่หยุดมาได้ เออ เจ้าสิ ส่งซ้ำส่ง เช้าแล้วเด้อ เจ้าสิพาไปปราสาทใดก็ไปได้แม่เสี่ยว อย่าซ้ำเช้ามาได้ บ่มีแฮงดำนาข่อย ไป ไป มาดำเฮ้ย ดำนาก่อนพี่น้อง ไป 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 ติดตามคลิปหน้ากันแล้วกันเนาะพี่น้อง ขอบคุณ ขอบคุณพี่น้องเข้ามารับชมเนาะพี่น้อง ขอบคุณทุกกำลังใจ ทุกการติดตามเนาะพี่น้อง ทุกคอมเมนต์เนาะพี่น้อง ตอบทุกคอมเมนต์ อ่านทุกคอมเมนต์เนาะพี่น้อง บางคนก็ยังว่ายังบ่ฮู้ว่า เอ้า อันนี้เป็นช่องเจสี่กับลีโอหรือเปล่าเพิ่นว่า บางคนก็ยังหาบ่เจอก็มีเพิ่นว่า ช่องกำลังเกิดใหม่จ้า ช่องกำลังเกิดใหม่ ฝากหน่อยเด้อพี่น้อง ไปแล้วพี่น้อง สวัสดีครับ มีคนเบิ่ง เปลี่ยนชื่อจนมีคนเบิ่ง ความพยายาม ชื่อนี่แหละ ชื่อนี่เด้อพี่น้อง สองผัวเมียหาอยู่หากินเด้อพี่น้องเด้อ ผู้ใดที่ยังบ่ทันได้เข้ามาติดตามก็อย่าลืมเข้ามากดติดตามเด้อพี่น้อง สองผัวเมียหาเลาะอยู่เลาะกิน ต้องตั้งชื่อช่องแบบแปลกๆ พ่อเสี่ยว กันก็ข่อยแล้วตั้งเองนี่นั่นนะ ข่อยคิดได้ข่อยก็ตั้งเลยนี่ ผัวผี ช่องผัวผี เฮ้ย เสียงหัวรู้สึกว่าสะใจขนาด เออเนาะแม่เสี่ยว เขาว่าคือสิเกิดคักขนาดนี้ เกิดได้หน่อย อีกสองคำ ผัวผีเด้อน้อง ผัวผี โอ้ย